హాయ్ ఫ్రెండ్స్, అందరికీ వందనాలు. మనం ఒకటో గీతని నేర్చుకుందాం. అందరూ జాగ్రత్తగా వినండి. దుష్టులు ఆలోచన చెప్పున నడవక, పాపుల మార్గం నడవక, అపాస్కులు కూర్చుని చాటున కూర్చుండగా, యెహోవా ధర్మశాస్త్రమును ఆనందించుచు దివారాత్రము దానిని ధ్యానించి వాడు ధన్యుడు. అతడు నీటి కాలువల యోరను నాటబడినదై ఆకువాడక తన కాలమందు ఫలమిచ్చి చెట్టు వలె నుండురు. అతను చేయనిదంతయు సఫలమగును. దుస్తులు అలాగునుండక గాలి చెదరగొట్టు పొట్టు వలె నుండురు. కాబట్టి న్యాయ విమర్శలో దుస్తులను, నీతిమంతుల సభలో పాపులను నిలవడు. నీతిమంతుల మార్గము యెహోవాకు తెలియను, దుస్తుల మార్గము నాశనమునకు నడుపును. ఫ్రెండ్స్, మీకు ఈ కీర్తన నచ్చిందా? మీ అందరికీ కీర్తన నచ్చితే మా ఛానల్ని ఫాలో చేయండి. బాయ్.